저한테도 저도 지금 이렇게 하면 향이 나요. 진짜요? 정수리 냄새 맡는 거. 안녕하세요. 내주의 강래주입니다. 하민입니다. 하인입니다. 하민이는 얼굴 보기가 힘들어. 자세가 벌써 좀 삐뚤고 자세가 제가 원래 삐뚤게 골반이 틀어져 있어요. 어깨가 좀 한쪽에 내려. 되게 바쁜 팀에 투입이 돼가지고 일당백을 하고 있어요. 솔직히 말하면. 화연이 지금 한 6개월 동안 드라마 하다가 이제 끝나고 이제 좀 살만하잖아. 화연이는 이번에 지창욱님이 드라마 끝났다고 스태프들 포상 같이 해가지고 드라마를 아마 갈 계획을 지금 하고 있어요. 헤어 메이크업을 안 하는데 헤어 메이크업 스텝을 페이를 지급을 하고 데려가겠다고. 거의 지금 샵에서 성칸이 도쿄 클래스지. 그쵸. 진짜 너무 좋으니까. 이제 오늘 우리가 모인 이유는 여름철이잖아요. 카민이 요새 얼마 전에 만나는데 정수에서 이제 냄새가 나더라고요. 여름철이 되다 보니까 이제 피지 분비도 많고 땀도 많이 흘리다 보니까 머리도 많이 떡지고, 그래서 오늘 올바른 샴푸법하고 샴푸도 한번 같이 추천해 드리려고 준비하게 되었습니다. 두피 샴푸를 한 5가지 쓰고 있거든요. 샴푸를 다른 것들도 많이 써보고 엄선한 것들만 이제 화장실에다 들여놨는데, 제가 오늘 한번 써보면은 이게 진짜 좋은 건지 안 좋은 건지 가려낼 수 있을 것 같아요. 대신 안 좋으면 솔직하게 안 좋다고 안 좋다고 얘기를 해. 하겠습니다. 나는 내가 딱 엄선을 했어. 나도 솔직히 머리를 이제 조금 기르고 있잖아. 나도 땀이 많고 그래가지고 머리에 기름기도 되게 많이 끼는 거 같고, 특히 냄새도 막 나는 거 같고, 내가 막 그러는 거야. 넌 어때 요새? 여름 돼가지고. 저도 요즘에 머리 감고 2~3시간만 지나도 유분이 올라오는 느낌이어가지고. 화연아, 넌 어때? 너 두피는 어떤 거 같아? 두피가 좀 많이 약한 편이긴 해요. 저도 탈색 이런 거 사실 하고 싶거든요. 하긴 너도 잘 안 하니까 시술을. 네네네. 그치? 그래서 좀 두피가 좀 건강해졌으면 좋겠어요. 그러면은 한번 내가 추천해주는 샴푸 한번 써봐봐. 바로 이거야. 라오시 샴푸. 이게 바로 그 140년 전통의 라오시 샴푸? 너 이 샴푸 알아 몰라? 알죠? 이거 완전 유명한 거잖아요. 130년 전이면 조선시대부터 내려온 샴푸인가요? 이 라오시 샴푸가 130년 전부터 스위스에서 허브를 직접 길러가지고 직접 손으로 따가지고 샴푸를 만든, 정말 샴푸의 진심인 데가 이 라오시 샴푸. 시위드 비그린 샴푸. 딱 봐도 해초가 보이잖아. 네. 이게 해초 성분으로 만든 샴푸인데 두피를 깨끗하게 만들고 피지 분비랑 각질 관리에 너무 좋아가지고 정수리 냄새라든가 여름에 정말 좋은 샴푸. 근데 내가 이거 쓰고서 기름지고 떡지는 게 없어. 완전 너를 위한 샴푸다. 하민아, 너 잠깐 일로 앉아봐. 너 정수리 냄새를 너 맡아봐야겠어. 아, 나나요? 그러면은 내가 오늘 이 라오시 샴푸로 올바른 샴푸법을 가르쳐 줄게. 오랜만에 원장님께서 샴푸를. 너 전에도 내가 샴푸 해주지 않았냐? 네. 샴푸 그때 뭔가 느낌이 이상해. 고객님, 물온도 괜찮으세요? 조금 차가운 것 같은데요? 야, 뭘 차가워. 이 정도면 시원하지. 그러면 향 한 번만 맡아볼까? 약간 건강한 향 나는데, 난 이거는? 이것도 약간 나 이거 나쁘지 하얗지? 않아. 근데 이게 어쨌든 두피에 되게 좋을 것 같은 향이. 향 맡으니까 이거 너무 좋은데? 야, 빨리 샴푸 한번 해보자. 네가 진짜 한번 받아봐봐. 네. 우선은 샴푸하기 전에는 물을 항상 골고루 묻혀줘야 돼. 그리고 샴푸를 하게 되면은 다들 제일 많이 헷갈려하는 게 모발 쪽으로만 샴푸를 한다고 생각을 하거든. 모발에 묻은 먼지보다도 이제 두피에서 나오는 피지랑 땀 때문에, 그리고 냄새도 나고 머리가 볼륨이 더 많이 떡지고 죽는 거거든. 그래서 항상 두피 쪽이 확실히 물이 다 골고루 묻어 있는 걸 확신하고 나서 샴푸를 하는 게 제일 좋아. 그리고 온도는 항상 적정한 약간 미온수, 너무 뜨겁지 않은 차가운 물로 할게. 그리고 또 머리를 적실 때 항상 머리가 냄새가 나거나 아니면 머리가 떡지는 부분이 제일 많은 부분은 피지 분비가 제일 많은 부분이거든. 그 부분이 어디냐면은 이 이마 페이스 라인 쪽. 숙여서 하게 되면 이쪽에 물을 많이 안 묻는 경우가 있는데, 항상 이렇게 이마 페이스 라인을 적셔주는 게 좋고, 그 다음에 정수리, 그 다음에 항상 이 귀 뒤에 부분, 그리고 여성분들 같은 경우에는 특히 머리가 길게 되면은 이 네이프 부분, 목 뒷부분, 이런 부분 자체가 떡지고 머리숱도 많기 때문에 항상 물을 깨끗이 챙겨주는 게 좋고, 마찬가지로 샴푸도 더 잘 해주는 게 좋고. 하민이, 너는 저는 좀 지성 두피? 내가 봐도 약간 지성인 것 같아. 지성이면은 두피 각질을 같이 제거할 수 있는 시위드 드리그징 샴푸하고 콜츠푸트 안티 댄드러프 샴푸, 이거를 나는 추천할 것 같아. 그리고 샴푸를 할 때는 기본적으로 단발머리 기준으로 500원짜리 동전만하게 이렇게 한번 짠 다음에 손으로 가볍게 우리 로션 바르듯이 거품을 낸 다음에 두피 쪽 위주로 먼저 샴푸를 골고루 묻혀주는 게 제일 중요해요.
그리고 우리 모발이 분들도 많이 궁금하실 텐데 샴푸도 그냥 여러 가지를 골라서 사용해도 되냐 이렇게 궁금해 하시는 분들이 많으신데 두피도 마찬가지로 피부거든. 그렇기 때문에 이게 얼굴하고 마찬가지로 뭐 건성, 지성, 민감성 거기에 맞춰가지고 본인한테 맞는 샴푸를 쓰는 게 정말 중요해요. 그리고 샴푸를 할 때는 제일 많이 여기서 진짜 중요한 게 뭐냐면은 샴푸를 하고 나서 바로 헹구시는 분들이 있거든. 그렇게 되면은 두피랑 모발에 묻어있는 피지랑 노폐물이 바로 헹궈지지가 않아. 한 3분에서 5분 정도를 방치하고 그 다음에 헹궈주는 게 제일 좋아. 그리고 이 라우시 샴푸에는 천연 허브 성분들이 들어있기 때문에 이 허브 성분이 두피랑 모발에 잘 흡수될 수 있게 시간을 조금 더 방치하는 게 훨씬 더 좋겠지? 이 샴푸를 쓰면 저는 이제 정수냄새에서 해방인 건가요? 그치. 한 달만 써봐봐. 그럼 한 달 뒤에 원장님께서 다시 한번 맡아주시는 거예요. 나만의 이제 비법을 또 가르쳐 줄게. 보통은 샴푸를 이제 한 번만 하고 말잖아. 두피에 조금 더 신경을 쓴다면 우리가 빨래를 할 때도 애벌 빨래를 하잖아. 먼저 불리는 작업을 샴푸로 가볍게 한번 하고 그 다음에 본 샴푸를 한 번 더 들어가는 거야. 그리고 네가 다운펌도 많이 해가지고 각질이 많이 생기는 것 같은데 2차 샴푸는 내가 콜츠푸트 샴푸를 한번 해줄게. 콜츠푸트 샴푸가 라오시에서 제일 베스트셀러 제품이래. 안 써본 사람은 있어도 한 번 써본 사람은 없다고 하더라고. 샴푸 했잖아. 어떤 거 같아? 되게 약간 딱 너무 건조하지도 않고 그치? 딱 좋은 것 같아요. 너무 막 유분기 있지도 않고 딱 좋은데? 그리고 이제 머리 말릴 때도 특히 여름철에 그냥 머리 감고 드라이 사용 안 하는 경우가 있잖아. 머리를 항상 감고 두피를 확실히 건조하고 베개를 베고 자야 돼. 빨래도 여름에 다 안 말린 거 입으면 막 냄새가 나잖아. 그게 정말 심하거든. 그래서 항상 머리를 바싹 말려주는 게 좋아. 머리 말리는 순서는 항상 뒤에서 앞으로 먼저 머리를 말린다는 순서를 생각하면 돼. 뒤에는 이제 앞에보다는 모량이 더 많거든. 항상 뒤에부터 다 말려놓으면 잔열과 잔바람이 앞쪽을 말리기 때문에 오히려 그게 시간도 더 적게 들고 그리고 머리를 말렸을 때 골고루 더 말라. 처음 아는 사실입니다. 진짜. 네, 꿀팁. 하연아, 하민이 지금 샴푸했는데 정수리 냄새 한번 맡아봐봐. 오. 향이 나죠? 응. 저도 지금 이렇게 하면 향이 나요. 진짜요? 정수리 냄새 맡는 겁니다. 너 샴푸 7개 쓴다 그랬잖아. 네. 오늘 어땠니? 라우시 샴푸. 되게 좋고 하나를 써보니까 나머지 2개도 되게 궁금해지는 것 같아서 8번째 샴푸가 아니라 3개를 빼고 이 3개를 채워야 됩니다. 진짜 좋은 것 같습니다. 그리고 이 영상을 보시고 관심 있으신 분들은 올리브영에서 이걸 한 달간 특별 이벤트를 한다니까 꼭 가보셔서 더 저렴한 가격에 라우시 제품을 좀 써보셔도 좋을 것 같고 자세한 내용은 우리 더보기란에 남겨드릴게요. 오후만 되면 기름지는 지성 두피. 비듬이 고민되는 각질 두피, 힘없는 모발이 걱정되는 허전 두피. 이 중에 본인이 고민이 되시는 두피를 댓글을 남겨주시면 저희가 추첨을 통해 갖고 15분한테 저희가 제품을 쏘겠습니다. 오늘 저희 내주제 영상도 마음에 드셨다면 구독과 좋아요. 알람 설정까지. 부탁드립니다. 안녕. Funny thing about love, when it comes and goes, you never know. So, you gotta keep your heart.